జయశంకర్ భూపాల జిల్లా వ్యాప్తంగా పలు మండలాల్లో గత 2 రోజులుగా వీచిన ఈదురుగాలులు రైతులకు కంటి మీద కునుకు లేకుండా చేశాయి. దీంతో పలు చోట్ల పంటలకు నష్టం వాటిల్లింది. లక్షల రూపాయలు పెట్టుబడి పెట్టి పంటలు సాగు చేస్తే చేతికందే సమయంలో నేలపాలైందని అన్నదాతలు ఆవేదన చెందుతున్నారు. పెట్టిన పెట్టుబడి సైతం వచ్చేట్టు లేదని నష్టపోయిన రైతులను ప్రభుత్వం ఆదుకోవాలని కోరుతున్నారు. నేను ఎకరం మొక్కజొన్న వేసిన, దీనికి 40,000 పెట్టుబడి పెట్టిన. ఇంకొక 10-15 రోజులు అయితే ఇంత పంట చేతికి వచ్చేయండి. ఈ అకాల గాడుపు పంట అడ్డం నేల ఉరిగింది. దీన్ని ప్రభుత్వ అధికారులు కానీ ఎవరైనా ఆదుకోవాలని కోరుతున్నాం. మొన్న వచ్చిన వడగాల్పుల వల్ల మొక్కజొన్న మొత్తం నీలమట్టం కూడా జరిగింది. ఏదైతే దానికి కల్లుపెట్టి వచ్చే సమయం ఇప్పుడు పాలు తాగే దశలో ఉన్నది. మొత్తం నీలమట్టం కూడా జరిగింది. అధికారులు వెంటనే దీని మీద స్పందించి పరిశీలన చేసి కలెక్టర్ గారికి నివేదిక పంపించి ప్రభుత్వం మాకు నష్టపరిహారం ఇప్పించాలనేది మనం చేస్తున్నాం. ఎందుకంటే రైతు ఆరుగాల కష్టపడి చేతికొచ్చే సమయంలో పోతే ఆ బాధ చెప్పడానికి వర్ణాతీతం. కావున వెంటనే అధికారులు ప్రభుత్వం మా మీద దృష్టి సారించి మాకు నష్టపరిహారం ఇవ్వాలని మేము కోరుకుంటున్నాం. అకస్మాత్తుగా వచ్చినటువంటి వడగాలులకు రైతుల యొక్క పంటలు చాలా వరకు తీవ్ర నష్టం జరిగింది. పంట పొలానికి ఒక ఎకరాన 50,000 చొప్పున పెట్టుబడి పెట్టి ఇక పంట చేతికి అందదనే తరుణంలో ఇలా జరగడం చాలా రైతుకు బాధాకరమైన విషయం. ప్రభుత్వం కానీ అధికారులు కానీ దీనిపై సర్వే చేసి రైతులను ఆదుకోవాలని కోరుచున్నాం.